벌써 들어오셨군요. 반갑습니다. 안 그래도 제가 좀 글을 쓰기가 지루해서 누구랑 같이 앉아 얘기라도 했으면 하던 참이었습니다. 보시다시피 여긴 제 서재입니다. 네, 전 하루 종일 이 책상에 앉아서 오직 한 가지 생각만 하고 있답니다. 난 써야 한다. 난 써야 한다. 난 써야만 한다. 이 서재는 제가 직접 만들었죠. 하지만 엉망이 되어버렸습니다. 보시다시피 책상을 이렇게 구석에 놨는데 하필이면 이 위 천정에 새는 바람에 비만 오면 책상에 물이 떨어집니다. 그뿐이 아니에요. 이 집이 서 있는 데가 약간 경사진대거든요. 비가 심하게 올 때면 집이 조금씩 아래로 움직이는 것 같더라고요. 하지만 전 아주 만족합니다. 행복한 셈이죠. 물론 저를 찾아오는 사람들이 많지는 않습니다. 사람들이란 이 작가란 직업을 가진 사람이란 얘기하는 걸 싫어하는 것 같더라고요. 심지어는 저희 어머님마저도 절 대하기가 싫은지 아니면 방해가 될까 그러시는지 발끝으로 소리 없이 다가와서는 문 밖에 음식만 두고 그냥 가버리신답니다. 그 덕분인지 전 여기서 정말 많은 글을 썼습니다. 너무 많이 쓴 건 아닌지. 요즘은 어떤 의문이 하나 들더라고요. 도대체 나란 사람을 하루 종일 이 책상에 앉아놓고 매일매일 지칠 줄 모르고 글을 써내게 하는 그 힘이 도대체 무엇일까 하는 겁니다. 답은 간단합니다. 난 작가니까 글을 쓰는 수밖에. 또 가끔은 내가 아무래도 제정신이 아닌 것 같다 하는 생각이 들 때도 있답니다. 가끔 정신이 다른 데로 가버릴 때가 있는데요. 누구랑 앉아서 이렇게 얘기를 하다가도 갑자기 아무 소리도 들리지 않으면서 그저 움직이는 입만 보이는데 난 그저 입으로 네, 그렇죠 하는 건성대답만 하면서 머릿속으로는 그래, 이 사람은 이런 얘기에 등장하는 이런 인물을 쓰면 딱 맞겠구나 하는 생각이 드는 거예요. 그리고는 곧 신바람이 나서 글을 씁니다. 다 쓴 글을 교정하기 위해서 한 번 더 읽을 때까지만 해도 아주 기분이 좋죠. 근데 그게 또 막상 인쇄돼서 책으로 나와버리면 전 그렇게 창피할 수가 없답니다. 보면 전부 잘못 쓴 거고 완전히 실패작인 거예요. 이럴 바에는 차라리 쓰지 말 걸 그랬다면서 비참해진답니다. 그래서 사실 여러분이 오기 전에도 전 이런 생각을 했습니다. 나도 언젠가는 이 작가라는 짓거리를 그만둬야겠구나. 그럼 그 대신에 뭘 할까? 사실 이런 얘기를 아직까지 한 번도 한 적은 없습니다. 하지만 좋습니다. 오늘 이 극장에 오신 여러분께 제가 특별히 말씀드리겠습니다. 전 아주 어릴 때부터 언제나 잠깐만요. 메모 좀 해야겠습니다. 그래, 갑자기 얘기가 하나 떠올랐거든요. 그래, 이거 아주 재밌는 답변이 되는데 극장 얘기를 하다 보니까 갑자기 아이디어가 하나 떠올랐어요. 근데 제가 지금 무슨 얘기를 하고 있었죠? 그건 중요하지 않습니다. 자, 지금 저한테 떠오른 얘기가 재밌을 겁니다. 잘 들어보세요. 무대는 바로 극장입니다. 어떤 연극의 첫 공연이 시작되는 극장에 수많은 예술 애호가들이 모여서 서로 인사를 주고받으며 무슨 작품인지는 모르지만 작품에 대해서 한마디씩 떠들고 있는데 그 중에 한 사람 예외가 있었습니다. 그 이름은 이반 일리치 체르디아코프. 국가공원관리부 소속의 말단 공무원인 이반 일리치 체르디아코프가 인생을 살아가면서 단 한 가지 정열을 바치고 있는 게 있다면 그것은 바로 연극 구경입니다. 이반도 출세와 승진에 대한 희망과 야망을 가지고 있고 또 아주 많은 일들을 열심히 해나가고 있었습니다. 그리고 그런 생활에서 잠시 벗어나 오늘도 바로 이 로스투브의 작품 수영남 백작부인의
개막 첫날 저녁 공연에 가장 좋은 자리를 2장 예매했던 겁니다. 그리고요, 이건 좀 우연이라고 하기에는 너무나 가슴 떨리고 신나는 일이 있었는데요. 바로 그가 일하는 공원관리부의 최고 책임자인 미하엘 브라실로 부장관이 극장에 나타난 겁니다. 안녕하십니까, 각하. 뭐라고? 수고하네. 각하, 전 이반 일치 체력야쿠프라고 합니다. 이렇게 만나 뵙게 돼서 정말 큰 영광입니다. 내가 자네를 알던가? 저는 바로 각하께서 담당하고 계신 원 관리부에서 일하고 있습니다. 그러니까 각하 일에 일하고 있는 셈이죠. 숯불과의 계장직을 맡고 있습니다. 그래. 계속 수고하긴. 수프를 좀 잘 갖고 줘. 각하, 제 아내가 인사를 드리고 싶다는데요. 제 아내입니다. 체력야쿠프 부인이죠. 안녕하세요. 네, 반갑습니다. 이렇게 만나 뵙게 되어서 영광입니다, 각하. 감사합니다. 사모님, 제 아내 체력야쿠프 부인입니다. 안녕하세요, 사모님. 네, 처음 뵙겠어요. 이렇게 장관님 내분을 만나 뵙게 되어서 영광입니다. 전 제 아내의 남편입니다. 안녕하세요. 미안합니다. 구경 잘하십시오, 각하. 그러려면 좀 있어요, 좀. 자, 이런 황금의 기회를 얻게 된 게 기뻐서 신바람이 난 이반 일리치 체르디아코프는 이제 느긋하게 의자에 기대 앉아서 공연을 관람하기 시작했습니다. 이제 그는 장관과 아는 사이가 되었을 뿐만 아니라 어쩌면 친해졌다고도 할 수 있으니까요. 그런데 바로 그 순간이었습니다. 아무런 예고도 경고도 없이 마치 마른 하늘에 내리치는 날벼락같이 이반은 머리를 뒤로 제쳤다가는 아이고, 각하. 이거 죄송합니다. 이거 정말 죽을 찔렸습니다. 이거. 괜찮아. 별거 아니니까. 걱정하지 마. 내 별게 아니라니. 그럴 리가 있습니까? 정말 죽을 찔렸습니다. 제가 흉치고 싶어요. 왜 이리 호들갑이가 괜찮다니까. 걱정 말란 말이야. 아니, 제가 어떻게 걱정을 안 할 수 있습니까? 이야말로 용서받지 못할 지죠. 각하, 제가 목을 닦아드리겠습니다. 이렇게라도 하면 좀 제가 괜찮다니까. 왜 하지만 제 힘이 튀어서 각하 머리가 온통 찜질성인데 정말 제가 좀 불행하고 비용적인 실수였습니다. 미안합니다. 정말이지 그 놈의 재채기가 갑자기 튀어나왔어요. 제가 참아보려고 했을 땐 이미 그 밖으로 죄다 튀어나간 걸 어떡합니까? 아니, 죄송합니다. 각하, 감기가 들어서 그런 거 아니니까 옮을까봐 걱정하시지 않으셔도 됩니다. 자, 아무리 연극을 보려 해도 이반의 머릿속에서는 오직 한 가지 생각만이 커지고 있었습니다. 바로 아무런 의도도 없는 단지 생리적 현상일 뿐인 재채기 단 한 번이 그의 머릿속에서는 점점 커져서 마치 적군을 향해 발사하는 대포의 소리처럼 울리기 시작했습니다. 그리고 그의 머릿속에서는 조금 전에 그 악몽과도 같은 순간들이 한 장면 한 장면 느린 동작으로 다시 지나가면서 그 끔찍함이 확인되고 있었습니다.
수고했어. 응. 수고했어. 그래. 저 실례합니다, 각하. 아, 누구지? 접니다, 각하. 체리대학교 부입니다. 여보. 아까 재채기한 사람이에요. 이젠 또 안 할 겁니다. 재채기 다 했어요. 그나저나 밖에 날씨가 쌀쌀한데 혹시 감기라도 걸리지 않을까 걱정이 돼서 그렇습니다. 아하, 아직도 그 걱정인가? 여보게, 다 우연히 생길 수 있는 사고니까 뭐 어쩔 수 없는 거 아니야? 자, 그런 일은 얼른 잊어버리고. 이 연극 어땠나? 아주 재밌지? 안 그래? 네? 재미있어요? 네, 그렇죠. 사실입니다. 정말이지. 그래. 네, 아주 재미있어요. 정말이지. 몇 년 만에 웃어봅니다. 그래. 근데 어느 부분이 제일 재밌던가? 어느 부분이라뇨? 제가 재채기했던 거 얘기 아닙니까? 정말 죽을 줄 쳤습니다. 좀 잊어버리라니까. 자, 여보, 갑시다. 좀 조심들 좀 하라고 해요. 함부로 재채기를 하다니. 뭐 비라도 올 것 같은데 이거 머리가 또 젖었다가 이거 머리 다 빠지겠어. 빠질 머리가 어디 있다고. 그런가? 드디어 난 망했구나, 망했어. 난 내일 아침에 당장 뭐가자. 아니, 최소한 지금이라고 싶을 거여서 한시만 잡고 쫓겨날 거야. 이반, 너무 걱정하지 말아요. 뭐라고? 너무 신경 쓰지 말라고요. 당신이 한 대수롭지 않은 재채기쯤 장관님은 지금 벌써 잊어버렸을걸요? 그럴까? 당신 생각엔 정말 그럴 것 같아? 근데 저도 약간은 걱정이에요. 그래서 둘이는 걱정스럽게 집으로 돌아갔습니다. 장관님께 뭐 선물이라도 하나 들지 않을까? 요즘 유행하는 하이보. 중국산 비아그라. 결국 한순간 밝게 빛나던 장래의 밝은 꿈은 산산조각으로 부서져 버린 것입니다. 이런 일이 왜 나한테 생긴다. 에이, 책이야. 그놈의 용병은 뭐하러 갔어? 괜스레 뽀기느라 그 특성에 앉지 말고 그저 낮은 격수 사람답게 일반석에 앉을걸. 여보, 이제 잘 시간이에요. 가만히 있어봐. 내가 직접 장관을 찾아볼까? 직접 찾아가서 아주 예의 바르고 효과적이면서도 매력적으로 설명을 하면 장관님도 별 수 없이 용서하실 거야. 그랬다가 다 잊어버린 장관님한테 다시 한번 상기시켜주는 거면 어쩌려고요. 아니야. 난 신사야. 점잖은 신사라면 신사다운 행동을 해야지. 자, 그렇게 그날은 갔고 다음 날이 되었습니다. 마침 그날은 장관이 직접 탄원을 듣는 날이었습니다. 그래서 이반은 먼저 온 5, 60명의 탄원이 끝날 때까지 기다려야만 했습니다. 아침에 가고 점심에 가고 오후가 다 될 무렵에야 이반의 차례가 되었습니다. 자, 다음 사람. 전 마지막 사람입니다. 좋아, 마지막 사람. 접니다, 아까. 그래, 뭘 탄원하러 왔나? 전 탄원할 것이 없습니다.
환원하러 온 게 아니니까요. 뭐야, 뭐 내 시간 낭비하러 간다? 각하, 절 모르시겠습니까? 바로 어쩐 일에 그 폭발적인 상황을 만든 사람입니다. 제가 바로 각하께 고아집을 뱉은 사람이라고요. 뭐라? 도대체 무슨 소리야 그게? 어제 제가 재채기를 했지 않습니까? 그래서 각하 머리에 제가 코아침을 묻혔고요. 아, 그래. 근데 뭐 여길 왜 왔지? 뭐 감기라도 걸렸는지 확인하러 온 거야? 아닙니다, 각하. 전 용서를 빌려왔습니다. 제가 한 재채기 속에는 아무런 정치적 사회적 동기도 없고요. 어떤 정의나 폭력도 없는, 그러니까 아주 순수한 신께서 시키신 행동이었습니다. 그래서 제 코가 생겨난 날 저주합니다. 정말이지 이건 제가 잘못한 게 아니라 제 코가 잘못한 거예요. 제 말은 이 코를 벌하시니 코 뒤에 있는 죄 없는 몸뚱이를 용서하십시오. 제 코를 시베리아로 입에 보내시더라도 제 몸은 용서해 주십시오, 각하. 각하, 이렇게 빕니다. 이복의 젊은이, 내 말 잘 듣게. 난 자네 코에 조금도 유감이 없어. 자네 코 같은 한심한 일에 신경 쓸 새가 없이 몹시 바쁘단 말이야. 자, 당장 집으로 가서 뜨거운 물에 목욕이나 하게. 뭐 찬물로 해도 상관없으니까 잠깐 뭐든 하라고. 그리고 제발 그따위 바보 같은 일로 날 찾아와 못 살게 굴지 마라. 자네가 아니더라도 오늘 탐험하러 온 것들이 별의별 소리를 다 떠들고 가서 난 자네 따위에 신경 쓸 정신이 없다고. 아이고 참. 들어가. 감사합니다. 신의 축복이 각하와 사부님과 온 가정이 넘치기를. 그래서 나날이 행복하시고 밤에는 나보다 더 행복하시기를. 이제 커다란 안도감이 입안을 감쌌습니다. 아침마다 각하의 창문 밖에 새들이 날아와 노래하고 각하의 커피가 진하고 뜨겁기를 빕니다. 그렇게 무겁던 마음의 짐이 단번에 벗겨진 거죠. 각하가 앉았던 의자에 숭배합니다. 그리고 그 숭배하는 의자에 앉았던 각하의 바지도 숭배합니다. 정말이지 노래하고 바람을 신나게 불면서 이반은 집으로 향했습니다. 정말이지 인생은 즐겁고 아름답고 행복한 것이었습니다. 하나님, 전 행복합니다. 그러나 이반은 집으로 가면서 곰곰이 생각하기 시작했습니다. 가만히 있자. 혹시 내가 아주 잔인하고 인정 없는 농담의 대상이 되어서 놀림을 당한 건 아닐까? 장관이 널 무시한 건 아닐까? 나를 벌줄 생각도 없으면서 왜 그렇게 날 무시하는 태도로 막대했지? 아니 재채기쯤이 정말 별게 아니라면 왜 그렇게 보기 싫은 것처럼 빨리 집으로 가라고 했을까? 그날 밤 당한 일에 화가 나서 빈정된 게 아닐까? 이반은 몹시 화가 나기 시작했습니다. 몹시 화가 나는데. 자, 이런 생각에 엎치락뒤치락 밤을 새는 이반은 다음날 아침 되자 아내인 소냐를 불렀습니다. 소냐! 왜요? 난 무시를 당했어. 모욕을 당했다고. 무시를 당해요? 도대체 누가 당신같이 친절하고 점잖은 사람을 무시하고 모욕한단 말이에요? 누구냐고? 바로 브리실루프 장관이야. 어머나, 도대체 뭐라 그랬기에요? 악당 같은 이라고 날 그렇게 교묘한 수법으로 농락하다니. 하마터면 깜빡 속아 넘어갈 뻔했다니까. 맞아, 그런 교활한 수법으로 장관까지 됐을 거야. 모든 게 다 계획적이야. 내가 자기한테 찾아와 빌도록 모든 걸 꾸미고 난 거기에 속아 넘어가서 무시를 당한 바보거리고. 거기까지 가서 무시를 당하고 왔군요. 좋아, 당장 가서 얘기를 하겠어. 하루 계급의 의견을 얘기해 주겠다 이거야. 이 세상은 모든 사람을 위해 만들어진 거고, 따라서 어떤 나라의 어떤 색깔, 어떤 종교의 사람이라도 다른 사람한테 재채기를 할 수가 있는 거야.
그래, 무시를 당해야 될 건 바로 내가 아니라 장관 그자라고. 그래서 이반은 다시 장관을 무시하러 갔습니다. 자, 마지막 사람. 자넨 뭐야? 뭐라뇨? 전비랑 아까 저를 모르시겠습니까? 제 얼굴을 보세요. 네, 그렇습니다. 바로 저예요. 제가 다시 왔습니다. 다시 왔다고? 누구지? 이반 체리디아 부부입니다. 각하 말씀대로 집으로 돌아가긴 했지만 덤물이나 찬물에 목욕을 안 했습니다. 이 지저분한 놈을 누가 들여보낸 거야 도대체? 도대체 자넨 뭐야? 뭐라고요? 제가 누구냐 이건가요? 네! 각하께서 거기 그 큰 책상 뒤에 앉아서 자넨 뭐야? 하고 질문할 수 있으시겠죠? 멋진 책상이랑 장관자는 높은 자리에 귀족의 일원이니까 저 같은 밑바닥 공무원에게 뭐냐고 물을 수 있겠죠. 그리고 그 말씀에는 이 세상에 평등이란 없다 이런 뜻이 들어있어서 사람이란 봉사하는 쪽이랑 봉사받는 쪽이 있기 마련이고 명령하는 사람과 복종하는 사람이 있고 절하는 쪽이랑 절 받는 쪽이 있는 게 당연하다. 그래서 누군가는 무시를 당할 수 있는 거고 누군가는 모욕을 당하는 게 하나도 이상할 것 없다는 거죠. 그래서 저한테 쉽게 얘기하시는 겁니다. 자넨 뭐야 하고 말이죠. 아니 도대체 그게 무슨 헛소리야? 혼자서 바보 같은 소리 그만 짓거리고 용건이 뭔지 빨리 얘기해. 네! 용건을 말씀드리죠. 저 재채기한 걸 사과 드리러 왔습니다. 그 전에 확실하게 용서를 받은 건지 몰라서 각하 그거 정말 우연이었습니다. 의도적으로 한 게 아니에요. 그러니 제발 좀 용서를 좀. 나가. 당장 꺼져 이 바보 멍청이. 당장 내 눈앞에서 사라지란 말이야. 난 내 놈 낯짝을 다시 보고 싶지도 않으니까. 만일 내 놈 낯짝이 다시 내 눈앞에 어른거렸다면 그땐 진짜로 영원히 유배를 보낼 거야. 알았어? 야, 근데 네 이름이 뭐라 그랬지? 이반 체리디 이 세계 뽕뭉이 같은 놈, 이 곤충 같은 놈, 벌레 같은 벌레만도 못한 바퀴벌레 구덩이. 야, 이 생각나는 욕도. 잠깐 혹시 대본에 욕 있으면 좀. 그래. 야, 이 개새끼 같은 놈아, 수박 씨발라서 먹을 놈아, 집에 들어박혀 주옥 같은 십생 십자수라야. 아, 여기 뭐 이래 이놈이지. 야, 이래. 개새. 미안합니다. 야, 넌 먼지 같은 놈이야. 아니야, 넌 먼지도 못해. 넌 아무것도 아니야. 알아? 아무것도 아니라고. 잠깐 휴지 다 주소. 바로 그 순간이었습니다. 그 순간 이반의 몸속에서는 무엇인가 무너져 내리고 있었습니다. 무언가 가슴 깊은 곳에 있는 아주 중요한 어떤 것, 그래요, 생명력 그 자체라고 할 수 있는 게 무너지고 있습니다. 자, 이제는 모든 게 끝났습니다. 모든 게 영원히 끝났고 그 다음 일어난 이야기는 간단합니다. 뭔지도 못한 자신을 깨닫고 마지막 남은 한 줄기 생명력마저도 잃어버린 이반은 지금 가는 게 쓰러져 죽었던 것이죠.